บ่មានแฟน អោយបានរូបល្អ អូនាងណ៎ អោយបានល្អៗ យ៉ាងបងណ៎ នាងអើយ។ ขอบคุณครับผม เชิญ មកឃើញនាងស្រី អូនហើយស្រីល្អ មកឃើញនាងស្រី អូនហើយស្រីល្អ ធ្វើយ៉ាងណាណ នឹងបានជួបស្រី ធ្វើយ៉ាងណាណ នឹងបានជួបស្រី អូនថាក្រមុំនាង អូនហើយក៏មានប្តី អូនថាក្រមុំនាង អូនហើយក៏មានប្តី ធ្វើយ៉ាងណាបានជួបស្រី ក្រមុំនាងណា ធ្វើយ៉ាងណាបានជួបស្រី ក្រមុំនាងណា ขอบคุณครับผม หนุ่มหล่อมาให้รางวัลครับผม ขอให้รวย ให้สวย បើសិនបានស្រី បងមិនចូលហើយងា បើសិនបានស្រី បងមិនចូលហើយងា អូនឯស្រីងា បងមិនភ្លេចនាងឡើយ អូនឯស្រីងា បងមិនភ្លេចនាងឡើយ អូនថាប្រុសបង ក៏នៅណាបៀតបាំងកើយ អូនថាប្រុសបង អានៅបៀតបាំងកើយ មិនចូលឡើយ ក្រមុំដែលបងស្រឡាញ់ មិនចូលឡើយ ក្រមុំដែលបងស្រឡាញ់ ឆា ឆា ហឺ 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 អាបងក្រពីព្រឺក បងដឹកក្របីទៅស្រែ បងក្រពីព្រឺក ដឹកក្របីទៅស្រែ ស្វាក្តាមបានថេ ក្រិនល្វែក្ដឹកល្ហុង ស្វាក្តាមបានថេ ក្រិនល្វែក្ដឹកល្ហុង បងកន្លោះវាលក្របី បងពាក់អាមួកស្លឹកខ្លុង បងកន្លោះវាលក្របី បងពាក់អាមួកស្លឹកខ្លុង បានប្រពន្ធនៅសែនត្រក មានរឿងនឹងឪក្មេក បានប្រពន្ធនៅសែនត្រក បងមានរឿងនឹងឪក្មេក បងក្រពីព្រឺក ស្ទើរសាំងវែក ខ្លួនគិតកោចាស់ សនើមក្បាលតាំពេក បងគឺលួចមិនឪក្មេក អាំងក្លែមនឹងស្រា លួចមិនឪក្មេក ទៅអាំងក្លែមនឹងស្រានេះ។ ជើ ជើ ហឹប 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 ក្មេកតាំងប្រាប់ អាម៉ែក្មេកតាំងថា ម៉ែក្មេកតាំងប្រាប់ ម៉ែក្មេកតាំងថា កូនប្រសាឈ្លោះគ្នាសព្វថ្ងៃ ឪក្មេកកូនប្រសាឈ្លោះគ្នាសព្វថ្ងៃ មិនដេញអាធ្វើយ៉ាងណា អាយ៉ាចិត្តណាស់ហើយ ដេញធ្វើយ៉ាងណា យ៉ាចិត្តណាស់ហើយ កូនប្រសានេះខ្វៃក៏ដើរផឹកតែស្រា កូនប្រសានេះហើយក៏ដើរផឹកតែស្រានេះ។ ជើ ជើ ហឹប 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 យេ ທີມງານເຈີຣິນຊາວ សុំចាក់តួងមក ແບັດໝົດ ครับผม เดี๋ยวค่อยจัดให้เนาะ អាអូ អូ អូ អាចង់អាបានមកកូនអូ អាអូ អូ អូ អាចង់អាបានមកកូនអូ ចង់បានមកកូនអូ ចង់បានមកកូនអ៊ូអ៊ី អារឿងសារៈកមៃលីផែក ប្រុសយ៉ាងយើងវារែក រឿងចាប់ផែកកចៃកចៃ ល្មម ល្មម បើយើងនងចិត្តឲ្យតាយាយ ល្មម ល្មម បើយើងនងចិត្តឲ្យតាយាយ សិនបងអាត់ថ្មីថ្មី ចេះជាងតាយាយនោះហើយជា បើពងក្រមុំឲ្យព្រានពីស្រាទៅកើតបៀលណណ បើពងក្រមុំឲ្យព្រានពីស្រាទៅកើតបៀ ស្រវឹងអាហើយមិនជា ដល់វេលាវេជីគេជី អរគុណប្រសាកថាអាឯងអាគួងដេញ អរគុណប្រសាកថាអាឯងអាគួងដេញ មិនបាអុយគិតរេង បាតដេញមកគូតអ៊ូអ៊ី អាអូ អូ អូ เขาหาว่าผมน่ะกวนอุ๊ย អាអូ អូ អូ เขาหาว่าผมน่ะกวนอุ๊ย หาว่าผมน่ะกวนอุ๊ย หาว่าผมน่ะกวนอุ๊ย បានរង្វាន់នៅអ៊ឺម៉ូប៊ីតប៊ីតសិន។ ជ ជ អ៊ឹប អ៊ឹប អ៊ឹច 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 ឆេ ឆេ ម៉ត់ហើយ។ អាអូ អូ អូ អា ចង់អាបានមកកូនអូ ចង់បានមកកូនអូ ចង់បានមកកូនអូ ខอบคุณครับ អាเจ๊คนสวย បានអាអយអាពួនកូនប្រសា ត្រូវចិត្តឪណាក់ណា កូនប្រសាឪក៏ឬ ขอเพลงอะไรครับผม អាពៀនបីអូ ឪក្មេកអារឹមលឹង ได้ วอร์ดวัยรุ่น ได้ครับผม ได้ ได้ โอ้ โอ้ អា ចង់បានមកកូនអូ លននហោ ចង់បានមកកូនអូ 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 អ៊ី អូ หอมจังเลย អូ ឡប់ភ្លេងបាត់ហើយ ចានហើយ អាឡៃតាបានមុខវេធី អា ขอบคุณครับผม ขอบคุณทุกกำลังแรงใจครับผม ขอบคุณครับผม มาบ้านตรีเวทีไรแล้วมีความสุขครับผม เชอะ เชอะ เมื่อกี้บอกว่าขอเพลงมางั้น ขอเพลงอะไรนะ ผมลืมแล้ว ขอเพลงอะไรเอ่ยเมื่อกี้ ขอเพลงอะไรครับผม เดี๋ยวผมถามก่อน ขอเพลงอะไรเมื่อกี้นะ วอนวัยรุ่นและเพลงอะไรอีกนะ วอนวัยรุ่น อ่ะ วอนวัยรุ่นกับวอนวัยรุ่นเนาะ แต่ผมร้องไม่ค่อยถูกเนอะ อ่ะ วอนวัยรุ่นกับวอนวัยรุ่นจ้ะ เอ้า ជាមនុស្ស ចាក់ក្រមិនថា បបាក់យ៉ាងណា មិនគឿយកាន់រើមឿន ចាស់ទុំយីថា អោយជឿតាមគឿន កើតចិត្តចេះគិតរស់ស៊ី រុនប្រុសស្រី សម័យសព្វថ្ងៃ ជិះម៉ូទ័រសៃ សលឹងរត់តែគ្នា មានតំជូ វាមានតំជា រវាងអោយជា ដល់វេលានឹងថា កូនខ្លាំងញោម មិនគឿយយីថា វាទៅផឹកស្រា តាមសាលាខាងផ្លូវ យប់ជ្រុះបណ្ណា ស្រែកលូស្រែកហៅ ដើមតំកំពុងកៅ ខូចមនុស្សខូចម្នា តំពីងវ៉ន វ័យរុនភ្នំសាវ ដែលឆោបដុំកៅ អោយលេងទៅចង់ មកលេងកីឡា ឬພັฒនាក្នុងស្រុក យ៉ាងមានความសុខ ទាំងប្រុសទាំងស្រី บอกแล้วว่าผมร้องไม่ถูก ใช่เชอะ เชอะ ฮึบ ฮึบ เย้ កូនខ្លាំងញោម មិនគឿយយីថា វាទៅផឹកស្រា តាមសាលាខាងផ្លូវ យប់ជ្រុះបណ្ណា ស្រែកលូស្រែកហៅ ដើមតំកំពុងកៅ ខូចមនុស្សខូចម្នា យាយត្រង់នេះ ចេះគិតសាក់និត ថាយ៉ាសេព គួចដូចគ្នា រវាងអោយជា ទាំងប្រុសទាំងស្រី សុំវិងវ៉ន វ័យរុននំសាវ ដែលឆោបដុំកៅ អោយលេងទៅចង់ មកលេងកីឡា ພັฒនាក្នុងស្រុក យ៉ាងមានความសុខ ទាំងប្រុសទាំងស្រី อาจารย์ขอจัดเอ่ย จัดหน่อย แล้วตามด้วยไอ้หนุ่มตัดอ้อย เยอะ ถ้าเฮ้ยก็ไม่สม ไม่สมคบค่อย อ่ะ เดี๋ยวเรามาจัดเอ่ย จัด และไอ้หนุ่มตัดอ้อยต่อแล้วกัน เออ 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 ฮะ เออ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 จัดเอ่ย จัด អាណិតវើយ ខ្លួនក៏មិនស្រួល จัดវើយ จัด អាណិតវើយ ខ្លួនក៏មិនស្រួល គិតដល់ប៉ាការ៉ាន់ឌូល គួយបេះសព្វថ្ងៃ មានគីអ្នកមាន គីបេះទៅឆ្ងាយ មានគីអ្នកមាន ស្រីងា សុំមក ครับก็หมดเวลา เวลาหมดครับผม ก็ไม่มีงานเลี้ยงใดไม่มีวันเลิกลาเนาะครับผม วันนี้สมควรแก่เวลา ท่านอาจารย์นักดนตรีก็เดินทางมาไกลครับผม มารับใช้พี่น้องบ้านปรีเวง วันนี้เครื่องเสียงบอกว่า ถึงแม้ดนตรีจะเลิกไปแล้ว แต่ยังมีคาราโอเกะต่อ ว่างั้น เดี๋ยวให้ท่านอาจารย์เบสเก็บเครื่องก่อน แล้วก็จะมีคาราโอเกะต่อ ชอบเพลงไหนขอมาได้ ช่วยกันร้อง นักร้องยังอยู่